వైసీపీ ఆధ్వర్యంలో ఏపీ వ్యాప్తంగా నిరసన కార్యక్రమాలు కొనసాగుతున్నాయి. వెన్నుపోటుకు 2 ఏళ్లు పేరుతో నిరసనలు ర్యాలీలు చేస్తోంది వైసీపీ. తణుకులో కారుమూరి నాగేశ్వరరావు నేతృత్వంలో ర్యాలీ జరుగుతోంది. ఇక తిరుపతిలో భూమన ఆధ్వర్యంలో నిరసనలు కొనసాగుతున్నాయి. నల్ల చొక్కాలతో నిరసనకు హాజరయ్యారు వైసీపీ నేతలు. నిరసన కార్యక్రమాలు చేపడుతోంది వైసీపీ. ఏపీ వ్యాప్తంగా కూడా నిరసన కార్యక్రమాలు కొనసాగుతున్నాయి. వైసీపీ ఆధ్వర్యంలో నిరసన కార్యక్రమాలు చూడొచ్చు. నల్ల చొక్కాలతో నిరసన వ్యక్తం చేస్తున్నారు వైసీపీ నేతలు. వెన్నుపోటుకు 2 ఏళ్లు పేరుతో నిరసనలు ర్యాలీలు చేస్తున్నారు. తణుకులో కారుమూరి నాగేశ్వరరావు నేతృత్వంలో నల్ల బెలూన్లు ఎగరేసి, నల్ల ప్లకార్డులు, ఫ్లెక్సీలు పట్టుకుని, నల్ల చొక్కాలు ధరించి నిరసన వ్యక్తం చేస్తున్నారు. ఇటువైపు తిరుపతిలో భూమన ఆధ్వర్యంలో జరుగుతున్న నిరసనలు కూడా చూడొచ్చు. వెన్నుపోటుకు 2 ఏళ్లు అని బ్యానర్లు ప్రదర్శిస్తూ వాళ్ళు నిరసన వ్యక్తం చేస్తున్న దృశ్యాలు చూడొచ్చు.